안녕하세요. 우당탕탕탕 멈스TV의 범수입니다. 오늘 한번 파자마 타운 내 찬빈 씨와 같이 포세이큰 해볼 겁니다. 지금 시작부터 심상치가 않은 찬빈 씨가 설레요. 저는 못하고 찬빈 씨 잘해요. 오, 잠깐. 저 친구가 찬빈 씨예요. 안녕하십니까. 안녕하십니까가 아닌 것 같아, 찬빈아. 모습부터 심상치 않아. 오, 잠깐. 살려. 오, 뭐야, 안 죽이네. 범수님은 마지막에 죽이겠다. 야를. 야, 여기다가 포탑 한 개 설치해놓고 포탑 한 개 설치하면서 발전기를 고치도록 하겠습니다. 아니 이거 왜 이렇게 돼 있어 이거. 아니 이건 할 수가 없는데. 이거 좀 어려울 수도. 이렇게? 이러면 4가 안 되는데. 불편한 입이. 너 이게 어디였어? 잠깐만 뭐 어떻게 하는 거야 이거. 오. 안녕하세요. 하야. 제가 그럼 찬민이가 맞았어요. 오케이, 카메라 죽였고. 이제 여자 뉴비 누구 죽이고 빌더맨 죽여놓고. 벌써 2명밖에 안 남았어? 이 섭에 별로 없어가지고 내가 이길 수 있겠군. 인원수가 많이 없구나. 아이, 오케이, 잘 가. 오케이. 일로 와라, 뉴브. 오케이, 누구 일로 와. 마지막이다. 마지막 아닌가? 마지막 맞나? 아이, 범수. 잠깐만, 곧 있으면 나 죽겠는데? 왜? 찬빈이가 이제, 잠깐만. 이 서버 왜 이렇게 많이 없어? 망했는데? 나 블루베리 좀 먹을게. 어? 예전에 10초를 눌렀다. 10, 9, 8, 7, 6, 5, 4, 망한 것 같아요, 여러분. 2, 1. 자, 간다! 내 부하들아, 깨어나라! 뭐야, 그 타이머는? 여러분, 진짜 저 망했어요. 오케이. 무빙으로 상대하지 마. 안 돼! 무빙으로? 아우, 잠만! 무빙으로 과연 이길 수 있을까? 알려줘! 나는 모세이크는 아주 오래 했다고. 나는 아주 3일 차라고. 아주 3일 차라고. 아하하하하. 아우, 진짜 겁나 잘하네. 아니, 서브 말고 다른 서브 갈래, 이거. 야, 우리 지금 서버, 우리 둘밖에 없어. 오마가! 어? 오마가. 다른 서버 가자. 오케이. 스킵. 아니, 이런 서버가 왜 있는 거야, 이거? 그러니까. 빨리. 참가. 또 그 서버 아니겠지? 그 서버는 삭제됐을걸? 그래? 응. 한 명도 없어서. 근데 왜 입장이 안 되냐? 그러게. 입장 내라, 입장. 잠만. 입장. 왜 안 돼? 제발 대라, 입장아, 돼. 지금 멈췄지? 됐다. 아니? 아무튼, 바로 시작인가? 아니야. 이상. 지금 라운드 끝날 시간. 이게 오케이, 라운드 종료까지 스킵하겠습니다, 여러분. 예. 자, 블루베리 먹고 있었고요. 아무튼 5초 남았습니다. 3,
2, 1. 가자. 가자. 쿨키드네. 쿨키드인데 핑크 쿨키드인가 뭐야? 저거 랭고브 달면 저거 뭐야? 나 쿨키드 싫어하는데. 쿨키드는 어려워요. 진짜 광기 겁나 이게 투 타임이네. 랭고프 투 타임인가 여기? 오, 정말. 내 시작부터 쿨키드 만났어. 망했어, 나. 죽었니? 아니? 82야, 체력. 야 내가 도와줄게. 어딨어? 나, 있다. 나 살았어. 있어. 응, 다른 사람 잡았어. 나 분배기 좀 만들어가지고 체력 좀 채워야겠다. 인도면 어딨어? 그러면 나 여기 집 같은 곳에 쿨키드랑 좀 멀리 쿨키드다. 망했다. 네네네. 쿨키드 봤어. 오케이, 무빙으로 피한다. 이게 바로 나의 무빙이다. 야 쿨키드 라이벌 처음 때부터 한 무빙이다. 잠만. 쿨키드 막상 뛰는 것보다는 조금씩 걸으면서 컨트롤하는 게 낫지. 야 너한테 간대? 너한테 간대? 괜찮아. 난 무빙 있어. 나 좀 멀리 가서 분배기 설치하고 체력 채우면, 잠만. 나 깨한테 맞았어. 야 분배기 어딨어? 분배기. 분배기, 나 아직 설치 못했음. 어마가. 잠만. 나 체력 18인데? 야 내가 어그로 끌게. 내가 어그로 끌게. 나만 노린데? 아 진짜 이 사람. 너 체력 25밖에 없어. 오케이 내가 스톱 걸었어. 나 여기 분배기 설치하고 있음. 나 분배기 설치했음. 오케이 여기 구석에 있음. 오케이. 내가 간다. 잠깐만, 쿨키도 오는 것 같은데. 오는 거 같지? 아니야, 다른 사람한테 어그로 걸려있어, 지금. 야 필요해. 나 왔어. 야야야 나도 이쪽으로 오는데? 뛰어. 뛰어. 아니야. 딴 사람이 처리했어 지금. 잘했어. 오케이. 나 체력이나 채우자. 오케이 체력이나 채워줘. 뭐야 이거? 뭐야? 뭐냐? 뭐냐? 이거 제인도 스킨이거든? 응. 조두의 아내였던 것 같은데 조두가 지금 해킹되거든. 내 이름이 제인도네. 맞아 제인도야. 조두 아내. 끝이다. 승리. 네, 나이스 전원 생존. 오케이, 또 스킵하겠습니다. 스킬. 자, 6, 5, 4, 3, 2, 1. 예. 가자. 이번에는 좀 제가 아니네요. 저런 스킨, 저 슬래셔 스킨 낀 사람들은 생각보다 잘했는데. 아니, 전 시작부터 맞았는데? 어딨어. 내가 도와줄게. 난 무빙으로 상대해주마. 내 무빙을 못 따라오는군. 하하. 야, 내가 어그로 끌어서. 야, 도망가. 오케이, 고마워. 야, 저 사람, 나이스. 야를? 야, 이때 나 튀어. 나 분배기 설치할게. 잠만, 이쪽으로 오는데 나 망했는데? 어딨어. 난 체력 좀 채우고, 저쪽으로 야, 갔다. 내려와. 오케이, 내려올게. 지금 내려올게. 지금 내려가. 가자, 나가자. 나가. 야, 한 명 죽었어. 잠깐 벌써? 벌써 기회라는 스킨 죽었. 왜 번역이 잘못된. 번역 진짜로. 잠만, 슬래셔다. 야, 나한테 오라고! 빌놈이 나한테 가냐? 안 돼. 나한테 와! 그렇지! 야, 도망가. 저기 분배기. 야, 너무 나. 앞에 분배기 있는데. 무빙으로 상대해주마. 그냥 싫어. 진짜로 내가, 야,
야구르니까 진짜로 나만 노려. 안 돼, 나를 노리는데? 잠깐만, 나 딸피야. 나 노려라. 안 돼, 나 피2야. 한 대 맞으면 죽어. 안 돼, 나 죽었다. 안돼. 길더맨. 자, 스킵하지 않고 관전을 하겠습니다. 뭐야? 야, 분배기 시간 지나니까 터졌는데 이거? 그래? 술래가 몇 대 때려도 이거 터지긴 하는데 시간 지나서 터지는 거지. 근데 너 체력 갑자기 확 찼는데 뭐 어떻게 찬 거야? 이거 쉐들레 치킨 피 찰 때 쓰는 프라이드 치킨이라는 능력이 있는데 이거 먹으면 피 차. 그래? 뒤에는 2번이야 근데 다 썼어. 너 근데 너는 그거 니 거 그 검은 닌자는 그 몇 원이냐? 모르겠는데 나 확인해 볼까? 어, 검은 닌자 너가 확인해 볼래? 너 이름 뭐야 그거 검은 닌자? 쉐들레 치킨. 없는데? 아, 쉐들레드 키? 번역이 잘못돼가지고 그렇게 된 거야. 원래 쉐들레 치킨이야. 있는데? 어? 검은 닌자 얼마야 근데? 공짜인데? 공짜야? 어, 아 진짜로? 어. 근데 야를? 난 너 쉐들레드 키 해야지. 쉐들레 치킨 잘 쓰면 좋아. 어떻게 나 쓰는 그거- 거임? 나 그래가지고 옛날에 좀 못했어. 어떻게 쓰는 거임? 이거 쉐들레 치킨은 휘두르기라는 능력이랑 아까 말한 후라이드 치킨이라는 게 있는데 후라이드 치킨은 응. 먹으면 피가 차 일정 시간 동안. 얼만큼 차? 끝나면 피 차는 게 끝나고 기회는 2번이야. 응. 그리고 휘두르기라는 거는 살인마한테 응. 살인마한테 쓰면은 만약에 살인마가 맞았잖아? 응. 그러면은 살인마가 잠시 동안 멈춰. 오, 좋은데? 근데 좀, 길어. 근데 좀 잘 맞아야겠네. 난 A맨 자신 있어. 나이스! 자, 또 해주겠습니다. 아, 잠깐만, 나 왔어. 예? 게임은 끝났죠. 이번에는 40초 한번 기다려봅시다. 쓸데없이. 쓸데없이. 라고 하면서 스킵. 오케이, 자, 1, 가자! 으아이짜! 저 무슨 쿨키드야? 저도 파괴 쿨키다. 아니, 파괴 쿨키도 없지. 아니, 쿨키도 종류가 왜 이렇게 다양하냐? 모르겠어. 나 팀 종류를 몰라가지고 지금. 잠깐 온다, 망했다. 뭐야, 여기 트랜마인, 아, 제가 쓰는 거구나. 차프는 트랜마인이랑 그런 거를. 아, 이거 밟으면 이렇게 터져? 아니, 저거 네모난 거. 어? 아, 아니. 이 줄은 뭐야? 이 사람은 지금, 근데, 저쪽도 막아야 할 텐데, 지금. 이쪽은 우리가 휘두르기로 방어하자. 오케이. 문 2개잖아. 뭐야, 트랜마인 하나 더 설치하네? 안다. 한다. 야, 왜 저기까지 하냐? 저거는 직업이 뭐지? 좋아 보이는데. 파프야, 저거. 파포네? 방금 뭐였어? 누가 밟았어? 밟은 소리 나는데. 시간 지나가지고, 뭐니? 그런가 보다. 아, 여기는 못하네. 3명밖에 못하네. 맞아. 내가 여기 보호할게, 그러면. 오케이, 가시. 오케이. 야, 이 사람이 또 트랜마인 또 설치하네. 야, 여기다가 뽀비뽀비보 치면서 있어야겠다.
어. 아, 시간 지나면 터지네, 맞네. 아직 한 명도 안 죽었다. 헐. 잠깐만, 하나, 전화를 둘, 끊- 셋, 넷. 야, 한 명만 바깥에 있고 나머지는 다 여기 안에 있어. 그래? 어, 그러면은 누가 밖에 있는 거야? 뒤에 저 사람이 있네. 저 어, 사람 지금 숨기고 있는 것 같은데? 맞아. 기회 사람, 저기 있는 저 사람만. 잠깐만, 야야야야야야야야야야. 오지 마라. 와봐. 오, 야, 나왔다! 야, 스파이더! 오케이. 아니야. 오케이. 야, 스턴 걸었어. 걸었어? 어, 걸었어. 나한테 왔네? 그럼 해봐. 누구한테 갈까 지금 고민 중인 거야? 야야, 너한테 간다. 야, 나 숨어 있어, 지금. 이게 숨은 건가? 응. 그렇게도 부화소화 했는데? 근데 바로 죽었는데, 부하가? 멈춰! 오케이, 스턴 걸었어. 나는 또 오케이, 가자. 나가고. 야야야, 여한테 오자. 오케이, 가자. 오케이, 스턴 많이 걸었다. 오, 지뢰 한 개 더. 오케이. 오케이, 나이스. 나 포즈 왜 저래? 자, 자, 청소기 소리가 들리는군요. 아무튼, 곧 있으면 시작입니다. 시작까지는 또 스킵할게요. 짜잔. 괜찮아요. 자, 4, 3, 2, 1, 가자! 그거 보니까 나 술래가 한 번도 안 됐네. 왜? 눈이. 잘하네요? 저거 하면은 잘할 것 같은데, 왠지. 야, 너 어디 있어? 나 브록시 콜라 주웠어. 야야야, 저기 있다. 야야야야, 나 여기 있어. 어, 야, 발전기 일단 해. 발전기. 오케이, 하자. 너가 해. 내가 하고 있어, 지금. 오케이. 너는 지금 딴 사람 보고 있고. 딴 어. 사람 보고 있고. 좀 근처에 있지 않아? 아, 맞다! 망했어? 나왔어! 야, 피해! 비두르기! 오케이, 스턴 걸었어. 아니야! 움직이고 있다! 아무튼 스턴은 걸었어. 그래, 스톤은 걸었어. 피 한 개도 안 달았어. 그래. 잘했어. 오케이, 일단 지워. 어우, 잠깐만, 누구 죽인다. 아니야. 아직 안 죽었어. 야, 내가 저 사람 도와야겠다. 어, 같이 가요. 아! 뭐 던지는데, 이 사람이? 그래? 그럼 나도 도와주러 갈까? 아니. 잠깐만, 나 있어. 내 쪽으로 오면. 저기 그거잖아. 저리 가! 오케이, 스턴 걸었어. 아, 나 아직 피 한 개도 안 달았고. 가만히 있으니까 나 한 대 때렸어. 이쪽? 아니네. 다른 사람 보이네. 여러분, 이게 막판이 될 것 같습니다. 아, 맛있다. 아니면 좀 더 할까? 뭐 아니야. 자, 막판은 사실 농담이고요. 조금 더 할 겁니다. 양이었습니다. 아니, 스톱 못 걸었어, 잠만.
프라이드 치킨 안전하게 먹어. 빠빠빠빠빠빠빠빠빠. 오케이. 프라이드 치킨도 먹었으니까 잘 버틸 수 있을 거예요. 야, 온다, 온다, 온다. 아, 오케이. 이게 안 된다, 진짜. 야, 이 자식아, 이모티콘 쓰지 말고. 다른 사람이 지금 오케이. 이모티콘 써가지고 대기 타고 있었어요. 대기 자, 타는 게 아니라. 스피드 2를 먹은 다음에 한번 무빙을 쳐주고. 나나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 나
오케이. 자, 이번 판도 무사히 승리했고요. 스킵합시다. 예. 자, 근데 나 술래를 이긴 적이 없어. 아무튼 3, 2, 2. 1, 가자. 나다. 얘기하니까 바로 나오네. 아, 난 술래 잘 못하는데. 드디어 범수님이 술래입니다. 저 때려도 되죠? 때려. 저도 되죠? 자, 좀 눈앞이 좀 안 보이지만 어두컴컴하지만 근데 가보겠습니다. 대신 저도 죽여도 됩니다. 네. 브룩시콜라 넣어 먹을 수 있나? 아, 못 먹네. 술래는 못 먹어, 못 먹어. 야, 빵! 빵! 오마가! 이게, 오케이! 머리 자르기도 성공해주고. 랄랄랄랄랄랄랄. 이게 어딜 감히! 오케이! 죽어라! 오마가, 죄송합니다. 아, 잠깐만. 저 사람 잘하는 것 같은데. 참! 그렇고 또 라이언이 어우, 총 맞았어, 나. 혼나졌어? 오마! 이거나 먹어라! 저 건물 안으로 들어가 볼까? 죽어. 안 돼. 프라이드 치킨 먹나? 야, 빵! 잠깐만. 죄송합니다. 죄송합니다. 네. 쳐! 와! 뭐랬지? 그렇다. 살려주세요, 여러분. 여러분, 빨리. 아, 또 총 맞았어. 총 저거 운반인 것 같은데. 응급 키트를 찾아야 돼. 아, 어딨어, 곽찬빈. 곽찬빈 체력 많이 없는데. 아니, 얘들 너무 잘해. 그러니까 공식이 많으니까. 가자. 머리나 잘라라. 이건 뭐야, 이건? 오케이, 피해주지 못했네. 가자. 이거 뭐야, 이건? 얘 체력 왜 늘었어? 얘 체력 왜 늘었어? 프렌즈 치킨을 먹었으니. 프라이드 치킨. 또 총 맞았어. 아니, 저 프렌치즈 총 왜 이렇게 좋아? 와봐라. 넌 뭐야? 제발 죽어라. 오케이. 한 대 때리고, 두 대 때리고, 얘 곧 죽어간다. 안 돼! 어이구. 좀 아쉽네. 다음 판까지는 스킵할게요. 스킵. 오케이. 3, 2, 1, 가자! 오케이. 기회 내중에 되면 사겠습니다. 뭐야? 잘한 놈이야?
잘하는 놈 같은데? 스킨이 잘하는 놈이야? 야, 영상 켰지? 잠깐만, 온다. 정제되는데? 튀어. 미용사 같은데? 머리를 잘라주는 거야? 우리의 머리를 잘라주는 거야? 머리카락이 아니고 그냥 진짜 머리를 그러니까 자르는 내 말은 머리카락이 아니라 진짜 머리 말하는 거야. 거. 맞아. 진짜로 머리만 자르는 거야. 진짜 가위로 싹둑싹둑? 아마도 미용사인 척 해가지고 그냥 맞아. 그러면 그냥 우리 머리카락도 우리의 머리도 한명 더 있나요? 빌더맨 한 명 더 있나요? 빌더맨 있어? 한 명 더 있어. 그래 빌더맨한테 가야 되는데 그러면 잠만 술래 올라간다. 나도 올라가야지. 나 왜 이렇게 렉이 걸리지? 잠만 이쪽으로 오면 나 휘두르기 쓸게. 나 휘두르기 오늘 좀 잘 맞는 것 같아. 휘두르기 안돼. 나 휘두르기 무능됐어. 뭐? 무능이야 나. 휘두르기 안돼. 좀 피했어. 얘 무빙 왜 이렇게 아, 네가 킹받네 저거? 아니 야 무능이 돼 나. 나 죽었어! 야! 안 죽었지 않아? 잠만 됐어, 맞다. 나에게로 와라! 나에게 와라. 살려주세요. 안 돼. 양심같이 없는 놈아! 내가 좀 희생을 좀 해볼게. 안 돼. 살려주세요. 프라이드 치킨 한 개 먹어야겠어. 잠깐. 프라이드 치킨 한 개 먹었거든? 안 돼. 실패했어. 살려주자. 안 돼. 찬빈이 죽었어. 나 눈알 2개 뽑혔어. 여러분 지금 미용사가 지금 찬빈이의 머리를 깎았어요. 그 머리카락이 아니라 그냥 머리를 깎았어요. 진짜 슬래셔가 미용사 되니까 진짜로 살인마 같네. 어깨 그것도 막혀 있어. 뭐? 그 미용실 그거 있잖아. 헤어 해준다는 홍보 그거 돌려지는 거. 아 그래? 핸드팝 같은 거. 할인 근데 미용사. 근데 프라이드 치킨 쿨타임 왜 이렇게 기냐? 그러니까. 나 여기서 다른 레드키랑 쉬고 있어. 관전해볼래? 빌런에는 아예 다른 곳에 있네 완전. 어디 있어? 메인으로 왔다 지금. 잠깐만 저기 발전기 있는데. 근데 저기 술래랑 가까워. 좀 한 명 죽을 것 같은데 내가 도와주러 가야겠다. 그냥 죽었는데? 죽었어? 안 돼. 이렇게 무빙 쳐주고 이렇게 무빙 안 돼. 프라이드 양념 프라이드 치킨만 먹자. 양념. 안 돼. 프라이드 치킨 무능됐어. 안 돼. 안 돼. 나 프라이드 치킨 쓰지도 못하고 다 써버렸어. 안 돼. 이야. 나 체력 4야. 이게 바로 나의 무빙이다. 안 돼. 안 돼. 진짜로 머리카락 잘려. 눈알 2개 뽑혔다. 아이 미용사 진짜. 근데 빌더맨 공격받는다. 네 스킵 좀 할게요. 자 5 4 3 2 아웃 가자. 맞아. 찬빈이다. 내가 술래줘. 잠깐만 시작하는 그림자 요원이 사라졌어. 잠깐 왜 4명밖에 없냐? 저리 가! 저 자식이. 이 자식이 치킨. 이걸로 상대해줘. 무빙으로 상대 안 돼! 얘들아 튀어. 안 돼! 무빙으로. 무능됐어!
다른 사람 양념 후라이드 치킨만 먹을게, 찬빈아. 오케이, 양념 후라이드 치킨 먹었고. 저기, 포탑 있다. 야를. 포탑 있는 데 있다. 다 밑에 있구만. 저기 있구만. 엔지니어야, 빨리 오라. 잠깐, 온다. 이거나 보더라! 안 맞았다. 일로 와, 쉐들레 치킨. 아, 이게 안 맞아? 까, 야, 이게 안 죽어? 살려줘. 아, 이게? 잠깐만, 진짜 이게? 살려줘. 얘를 피하네? 으아! 야, 진짜, 으아! 진짜 끄지기네? 할수 있다. 체력이 1이다. 잘 안 움직여진다. 휘둘러주마. 안 돼. 휘둘러주마 하고 죽었어. 자, 관전해 봅시다. 예. 야, 빌더맨 위에 포탑 세웠다. 포탑이었다. 위에. 여기 서라 빌더맨. 아, 저기 위에 있음. 저기 위에. 근데 술래는 점프 못하지, 술래도. 진짜 못해. 이 자식아. 이 자식아. 할 수 있어, 찬빈아. 아니, 할 수 있어, 빌더맨. 할 수 있어, 보금. 오케이. 와, 저걸 맞추네? 예측샷. 저 빌더맨 체력 많이 없는데? 안 돼, 우리 빌더맨! 어디로 갈래, 빌더맨? 지옥으로 갈까? 천국으로 갈까? 이제 남은 녀석들을 처리할 시간이 된 것 같구만. 자, 남은 녀석들 저기 있고. 아니, 얘는 왜 치마를 입고 있어? 빨간색 치마. 빨간색 치마? 너 빨간색 치마 입고 있어. 아니야, 이거 망토야. 치마야! 뭔 소리야, 망토야. 치마야! 그 망토야. 치마야! 빨리 이미지 안 좋게 할래, 계속. 알겠어. 일로 와! 너무 공격 스킵해야겠다. 자, 곧 시작이죠. 자, 시작! 뭐야. 자, 이쪽에 우리밖에 없는데? 나다. 아, 왜 이래, 이거 진짜. 안 되겠다. 우리 1대1로 한 판 뜨자. 그래, 1대1 없다. 뭐야, 여기 뭐. 뭐 하는 써볼까, 이거? 아니, 이거 불섭도 아닌데, 공섭에. 우리 둘만 남을 수가 있나? 어디 있냐? 라운드 종료까지 시간이 왜 이렇게 짧냐? 그러게. 누가 더 빨리 죽이는지 보자고. 너 어디 있어? 나 지금 중앙. 저기. 뒤돌려주마. 머리를 잘라주마. 갈라주마. 안 돼. 이야. 히히. 미안. 진짜 못. 어디 프라이드 치킨을 먹으려고. 이게. 안 돼. 2초 남았다. 안 돼. 와! 나가자. 자, 오늘의 영상은 여기까지. 그럼 모두 안녕. 안녕!